보시면 yet a time is coming. 또 시간에 대한 거 a time이 나왔죠? coming and has now come. 여기서는 be ing형 현재 진행형이죠. time이 지금 오고 있어. 그리고 has now come. has 다음에 pp는 현재 완료죠. 현재 완료는 have 플러스 어떤 공식? 예, pp의 공식을 갖고 있어요. 그래서 has pp라는 거는 우리나라에 없는 건데 과거의 어느 순간부터 어디까지 오는 걸 현재 완료야 그래요. 그러니까 진행 시제는 그냥 계속해서 진행이니까 be 플러스 ing 이 정도는 여러분 아실 거고 이제 현재 완료는 우리나라에 없는 건데 과거의 어떤 시점부터 이 현재라는 지금 이 현재라는 여기까지 딱 도달한 게 현재 완료예요. 그걸 가르쳐주는 게 그걸 표현해주는 게 have plus pp라는 현재 완료의 어떤 형태라는 거예요. 이게 현재 완료다라는 겁니다. 이해되시죠? 그래서 우리나라에 없는 거예요. 현재 완료. 여기 영어에서는 has, 3인칭 단수니까 has now come. 자, 여기 시간에 대한 이야기였죠? 그러니까 when the true worshippers will worship the Father. 어디에서? In spirit and truth. 영과 진리 안에서, 영과 진리로 아버지를 예배할 진정한 예배자들이 나타날 때가 지금 막 도래했다라는 거죠. 그리고 콤마 다음에 또 4가 보이십니까? They are the kind of worshippers the Father seeks. 자, 아버지가 찾는 여기에 살짝 뭐가 생략되어 있냐면 that이 생략되어 있어요. 뭐냐면 they are the kind of worshippers. 자, 그들이 그런 종류의 예배자거든. 근데 어떤 사람? 조금 더 설명해 줘야지. That the Father seeks. 그 아버지가 찾으시는 이라는 거예요. 그래서 대시 생략되어 있는 거예요. 아버지가 찾으시는 바로 그런 종류의 worshippers. 예배자들이 바로 그들이기 때문에 그런 거야. 라는 말이죠. Yet a time is coming and has now come when the true worshippers will worship the Father in spirit and truth. 되셨습니까? 우리가 이건 되게 많이 예배 때 외우는 거 아니에요? 아버지가 신령과 진정으로 예배한 자를 찾으신다라는 거. 그렇죠? 그때 Yet a time is coming and has now come when the true worshippers will worship the Father in spirit and truth. For they are the kind of worshippers the Father seeks. 됐죠? 자, 여기서 우리가 worshipper라는 말이 나왔는데요. 자, worshippers. 그 다음에 뭐가 생략되어 있다 그랬죠? that이 생략되어 있다 그랬죠? that. 그 다음 누가 찾는? the Father. 자, 대문자였죠? the Father. 누가 찾는? 아버지가 seeks. seeks. 자, 찾는 바로 그 예배자라고 했을 때 여기에 이것도 하나의 명사죠. 명사를 뒤에서 꾸며주는 거죠. 그렇죠? 그래서 worshippers that the Father seeks. 이렇게 하나의 명사를 뒤에서 꾸며주는 것. 네, 이거를 우리는 영어에서는 흔하게 볼 수 있다라는 것입니다. 그렇죠? 하나의 명사를 뒤에서 꾸며주죠. 그 that 이하로 꾸며주는 거예요. 네, 꾸며주니까 형용사의 역할을 하는 거죠. 그래서 우리는 이걸 형용사절이라고도 이야기할 수 있는데 worshippers that the Father seeks 이렇게 영어를 만드실 때 딱 하나의 단어를 던지시고 뒤에서 꾸며주시면 돼요. 그래서 예를 들어서 한 명의 여자다. 자, 하나의 여자예요. 근데 무슨 말인지 여러분들 아시겠어요? 모르죠. 그러니까 that을 집어넣고 아, her mother. Her mother seeks. 이렇게 이야기하면 어떻게 되겠어요? 그 어머니가, 그녀의 어머니가 찾는 바로 한 명의 여자다라고 이야기할 수 있겠죠. 그렇죠? 그래서 하나의 명사를 던져놓고 a woman that her mother seeks. 어머니가 찾는 바로 그 한 명의 여자다. 이렇게 영어에서는 뒤에서 수식한다라는 것을 기억하시면 되겠어요. 그래서 여기서도 They are the kind of worshippers that the Father seeks. 이렇게 된다라는 겁니다.
되셨죠? 그러면 같이 한번 23절을 같이 한번 읽어볼게요. Yet a time is coming and has now come when the true worshippers will worship the Father in spirit and truth. For they are the kind of worshippers the Father seeks. 됐죠? 자, 요번 여기 지금 시간에 한번 요 문장을 좀 외워볼게요. The true worshippers will worship the Father in spirit and truth. 길지 않죠, 이 문장. 우리가 예배 때 신령한 예배자, 진정한 예배자는 아버지께 어떻게 한다고요? 영과 진리로 예배하느니라. 이렇게 얘기하죠. 네, 예배하는 자는 영과 진리로 예배할지니라. 이렇게 우리가 많이 외웠는데 요걸 영어로 할 때 The true worshippers will worship the Father in spirit and truth. 이렇게 돼요. 자, 한번 세 번 절을 따라서 같이 한번 반복해 보겠습니다. 자, 같이 한번 요 부분 읽어 볼게요. 시작. The true worshippers will worship the Father in spirit and truth. 다시요. The true worshippers will worship the Father in spirit and truth. 한 번 더요. The true worshippers will worship the Father in spirit and truth. 됐죠? 네. 여기에서 발음하실 때 spirit 이렇게 spirit 이렇게 발음하시고요. truth 되셨죠? truth 어떻게 됩니까? 혀가 나와야죠. truth spirit 그렇죠? 네. 보시면은 the true worshippers will worship the Father in spirit and truth. 외우실 수 있겠어요? The true worshippers will worship the Father in spirit and truth. 한번 외워보실까요? The true worshippers will worship the Father in spirit and in truth. 네, in spirit and truth. 이렇게 외우실 수 있겠죠? The true worshippers will worship the Father in spirit and truth. 예, 이렇게 외우시면 되겠습니다. 자, 한 절만 더 보면 God is spirit. 하나님은 영이시다. And 그리고 his worshippers. 그의 예배자들은 must worship. 자, 진짜 뭐뭐 해야만 한다. worship 해야 된다. 하나님은 영이시니 예배하는 자들은 영과 진리로 예배할지니라. 네. 여기 또 나왔죠? God is spirit and his worshippers must worship in spirit and in truth. 네, 이렇게 됐습니다. 한번 세번 한번 읽어볼게요. God is spirit and his worshippers must worship in spirit and in truth. God is spirit and his worshippers must worship in spirit and in truth. God is spirit and his worshippers must worship in spirit and in truth. 네, 이렇게 여러분들이 외우시면 되겠습니다. God is spirit and his worshippers must worship in spirit and in truth. 네, 이렇게 해서 반복해서 영어는 하시면 발음도 조금 더 나아지고 네, 문장들로 외우셔야 영어를 나중에 회화할 때도 must라는 구문을 써서 여러 가지 이야기를 만들어갈 수 있겠죠. 그래서 예를 들어서 나는 뭐뭐 해야 된다. 그러면 I must. 그죠? 그러면 나는 기도해야 된다. 그러면 I must pray. 그죠? 자, 기도해. 기도는 pray인데요. 많은 분들이 이제 play라는 발음으로 많이 하셔요. 나는 play, 놀아야 된다는 거죠. 놀아. 근데 그럴 때는 I must play. 그 다음에 게임, 아까 우리가 했던 baseball. 자, 그 야구를 나는 해야만 된다. 그랬을 때는 I must play baseball, basketball. 뭐 이렇게 얘기할 수 있겠고요. play soccer. 이렇게 얘기할 수 있고요. 자, 그랬을 때이 pray와 play는 발음이 완전히 다릅니다. 이 R과 L 발음. 네. 그래서 I must pray, I must play. 자, 나는 뭐 해야 된다? 나는 공부해야 된다. 그러면 I must study. 그렇죠? 이런 식으로 여러분들이 영어를 할 때는 뭐 study English, French, hard, everyday 영어 단어를 계속 늘려 가시면 되는데 처음에 공부하실 때는 그냥 기본적인 주어 동사만 해도 모든 말들 커뮤니케이션을 다할수 있습니다. 그죠? 거기다가
보어를 쓰거나 목적어만 쓰셔도 기본적인 표현으로 짧게 짧게만 말하시면 모든 의사소통이 다 가능하다라는 거 여러분들이 기억하시면 좋을 것 같아요. 처음에는 그냥 주어, 동사 정도. I must study. 그 다음에 혹은 조금 더 하실 수 있으면 목적어. I must study the Bible. The NIV English Bible. 이런 식으로 무엇무엇을 혹은 보어를 넣어서 네, 영어를 사용하시면 좋습니다. 그래서 I must라는 표현, 그래서 여러 단어들을 넣어서 할수 있다라는 것, 네, 알았습니다. 그래서 God is spirit and his worshipers must worship in spirit and in truth. 이렇게 되는 거죠. 네, 이해되셨습니까? 그래서 계속 발음하시면서 좀 편하게 발음하고 영어를 사용할 수 있도록 하시면 누군가를 만나서 이야기하실 때 얼지 않아요. 그러니까 대부분 입을 벌리지 않고 영어를 하시는 분들이 이제 나중에 회화를 할 때, God is spirit 그래야 되는데, God is 말이 안 나와요. 왜냐면 이게 입 밖으로 나와야 되는데, 입 밖으로 나오는 영어를 듣고서 깜짝 놀라요. 나도 놀라고, 외국인도 놀라고, 주님도 놀라요. 이게 무슨 영어인가. 그죠? 그래서 영어를 하실 때, God is spirit and his worshipers must worship in spirit and in truth. 이렇게 계속해서 연습을 하셔야 나중에 입 밖으로 나와서 회화를 할 때, 또 읽을 때 여러분들이 잘 하실 수 있습니다. 네. 오늘 여기까지 강의를 하도록 할게요. 자, 좋습니다.